현장 같더라. 다 100%. 저녁에는 저녁에 다행히 안 온다. 내일은 해가 떠야 되는데 근데 그래야 비가 텐트를 말릴 수 있어. 말려야 된대, 텐트를. 내일은 안 올 것 같아. 여기다 펴고 싶은데 말씀해. 물은 88 끓여주세요. 750ml. 오케이. 근데 이게 수평이 안 맞아서 괜찮을까? 아니 이거 떡볶이가 달라붙어가지고.
그만해. 직화구이야? 그럼 아예 이렇게 하고 먹지. 이렇게 하는 거 아니야?